어디 있어? 아니 옛날에 한번 잘라놨는데 근데 뭐 지인이 많이 나. 안개가 많이. 근데 저기다 날라니까 안에서 안개가 끼죠. 와 올해가 진이 나와갖고 솔나무는 또 바로 옆에가 연성이 제천하네요. 좀 경계가 이렇게 돼가지고 여기는 좀 내려가야지. 그러니까 가라앉는 문학인가 뭐. 네. 제천 쪽으로 실리면 아또 고향 또 아는 사람은 또 아유 감자 먹지 말아요. 그럼 이제 앞으로. 감자 먹어 감자 무시하니. 갔다 했지. 너 괜히 원섭이 온다고 갔다 했지. 너 괜히 왔다 싶었지. 여기 나저 친구야 친구 그냥 인사 여기도 우리 이게 뭐 친구, 아유, 반갑습니다. 아유. 반갑습니다. 반갑습니다. 예? 아니, 근데 뭐 형님 같이 보이는데 뭐 친구요? 아이 아, 참. 그뭐 이게 머리 천천히 숫자로 얘기하지 마세요. 가발 쓰고 다녀야지. 아니, 두 분 다 형님까지 다 보이는데. 머리카락 숫자로 얘기하지 마세요. 야이 저거 사온 거봐 뭐가? 여기 아유. 걔는 또 사가지고. 아, 나. 고기 살 뻔했잖아. 아, 이거 익었어요. 빨리 드세요. 점점만 아, 이거는 먹을게 저기다 이거는 원래 이렇게 맞으면서 먹더라고요. 그 맛이야. 여기다 부어 여기다 아니면 안 된다 가끔씩 술도 깨면서 그냥. 뭐 깔아야 되는 거 아니야? 아니, 여기 갖고 보세요. 끓여갖고, 가위로. 가위로. 은사님 소주는 어딨어? 내가 애들이 아이씨, 또 나한테 맡기네. 야, 나이스. 아이, 술 드시고 술 끌고 가셔야 되잖아. 대리하면 되지, 뭐. 술 먹고 따로 했거든. 응, 대리하고. 이제는 한 잔만 먹어도 큰일나요. 야, 너 자장 사고 왔어? 한 정도도 안 되지. 이빨들 3만 원 내주면 돼. 저건 3만 원 내면 돼. 야 음주운전이요 요새 3만원 낸다는데, 막 뭐. 아, 왕건이요. 야 그거 신고하면은 맞아, 보상금 아니냐? 야, 이거 뭐, 양, 뭐 아니야? 아니 초장 싸움이에요. 이 양도 들고, 아, 최사장이. 그거 거 아니에요? 세상에 얼마나 벌어졌는데? 안 돼요? 아니. 아니, 칼로. 아니. 제가 먹을게, 제가. 아유, 손실도 갖고 갔다 오네. 와, 벌리지 않는 거는 어우 너무 사 이거 조금 좀 약간 좀 야리꾸리한 거예요, 이거는. 야 나무 넣었더니 금방 타잖아 이거 맛이 한 거예요.